హలో ఎవ్రీవన్, వెల్కమ్ టు మై ఛానల్ స్టైల్ అండ్ స్టడీ కార్నర్. అందరూ ఎలా ఉన్నారు? బాగున్నారా? మీకు హెయిర్ లాస్ అవుతుందా? కళ్ళు సరిగ్గా కనిపించడం లేదా? ఇటువంటి ప్రాబ్లమ్స్ చెక్ పెట్టడానికి నేను ఈరోజు మీ ముందుకి ఒక మంచి రెసిపీతో వచ్చేసాను. అవేనండి ఎగ్స్లో మనకి చాలా మంచి ప్రోటీన్స్ ఉన్నాయి. ఇవి తినడం వల్ల హెల్త్కి చాలా మంచిది. డైలీ కానీ 2 రోజులకు ఒకసారి కానీ వారానికి 3 సార్లు కూడా తీసుకోవచ్చు. బాయిల్డ్ ఎగ్ని బ్రేక్ఫాస్ట్ టైంలో కూడా తినొచ్చు. సో ఈ కర్రీని ప్రిపేర్ చేయడానికి కావాల్సినవి ఆనియన్స్, టొమాటో, మిర్చి. పెద్ద ఆనియన్స్ని ఎలా కట్ చేయాలి, చిన్న చిన్న ముక్కలుగా అనేది కూడా చెప్తాను మీకు. ఎగ్స్ అనేవి బాయిల్ చేసినప్పుడు కొన్ని పగిలిపోతాయి కదా, అలా పగిలిపోకుండా ఉండడానికి కూడా మీకు ఒక చిన్న చిట్కా చెప్తాను. ముందుగా ఆనియన్స్ని మనం ఇలా పొడుగ్గా కోసుకోవాలి. తర్వాత ఏంటి అంటే సైడ్కి టర్న్ చేసి మధ్యలో నుంచి అడ్డంగా మనం కోయాలన్నమాట. మధ్యలో కోసిన తర్వాత మళ్ళీ పొడుగ్గా కోయాలి. ఈ విధంగా వీడియోలో చూపిస్తున్నట్టుగా, అంటే పైనుంచి చూస్తుంటే ఈ విధంగా కనిపిస్తుంది మనకి. ఎగ్కి ఒక పచ్చి ఆనియన్ తినడం కూడా హెల్త్కి చాలా మంచిది. ఎగ్లో ఉండే పోషక పదార్థాలు, వాటి యొక్క విలువలు తెలుసుకుందాం. మన వే ఆఫ్ థింకింగ్ని పాజిటివ్గా మారుస్తుంది. బాడీ వెయిట్ని సర్టెన్గా మెయింటైన్ చేయడానికి కూడా హెల్ప్ చేస్తుంది. ఎక్కువగా ఆడవారికి ఇష్టపడే హెయిర్ గ్రోత్ ఇంక్రీజ్ చేయడానికి చాలా బాగా హెల్ప్ అవుతుంది. ఐస్ని ప్రొటెక్ట్ చేయడానికి, మనకు బాగా కనబడడానికి కూడా హెల్ప్ అవుతుంది. సో ఒకసారి వీడియోలో చూద్దాం. ఆనియన్స్ అనేవి ఎప్పుడు ఆ ఫ్రంట్ పార్ట్ అలా మనం కట్ చేసి పెట్టుకోవాలి, లేదంటే సరిగ్గా ఉడకదు. అవి అలా తీసేసిన తర్వాత మనం చాలా చక్కగా కట్ చేసేసుకోవచ్చు. ఇంకొకసారి చూడండి. సో అంటే పెద్ద ఆనియన్స్ని మనం 2గా హాఫ్ చేసుకొని కూడా మనం కట్ చేసుకోవచ్చు, లేదా ఇలా ఫుల్గా కట్ చేసుకోవచ్చు. ఇలా మనం ఫస్ట్ కట్ చేసి ఇలా హారిజాంటల్గా పెట్టడం వల్ల ప్రతి పీస్ అనేది చాలా కరెక్ట్గా కట్ అవుతుంది. ఎక్కడ కట్ అవ్వకుండా ఉండిపోకుండా ప్రతి పీస్ కూడా చాలా ముక్కలుగా కట్ అవుతుంది. మీరు కూడా ఒకసారి కట్ చేసి చూడండి. చాలా చిన్న ముక్కలుగా కట్ అవుతుంది. సేమ్ అదే ప్రాసెస్ కనుక చిన్న ఉల్లిపాయలతో అయితే ఇంకా చాలా చిన్న పీసెస్గా వస్తాయి. చూసారు కదా, అలా మధ్యలో పెట్టి ఇలా కట్ చేస్తే చాలా ఫైన్గా వస్తుంది. కర్రీ వండుతున్నప్పుడు, వేయించినప్పుడు కూడా చాలా ఫాస్ట్గా వేగిపోతాయి అన్నమాట, అంత చిన్నగా కట్ చేసుకుంటే. సో ఇప్పుడు టమాటోని ఎలా కట్ చేసుకోవాలో చూద్దాము. సో టమాటోని ఫస్ట్ 2 హాఫ్స్గా కట్ చేసేసుకోవాలి. ఆ తర్వాత మనకి చూడండి, వీడియోలో చూపించినట్లుగా మనకి ఇలా ఫ్రంట్ సైడ్ ముచ్చుక అంటాం కదా, అక్కడ చూడండి ఆ పార్ట్ని మనం కట్ చేసేసుకోవాలి. ఎప్పుడు కర్రీ వండుకున్న టమాటో విషయంలో మాత్రం అది తినకూడదు, అది హెల్త్కి అంత మంచిది కాదు తినడం వల్ల. సో మనం ఎప్పుడు కట్ చేసుకున్న ఆ పార్ట్ని అనేది మనం రిమూవ్ చేసేసుకోవాలి. తర్వాత మనకి ఏ విధంగా పొడుగ్గా కావాలంటే పొడుగ్గా, చిన్నగా కావాలంటే చిన్నగా మనం కట్ చేసి పెట్టుకోవచ్చు. మిర్చిని తీసేసుకున్న తర్వాత మనం దాన్ని ఇలా ఫస్ట్ పొడవుగా కట్ చేసేసి దాని ముక్కలను చేసుకుంటే చాలా చిన్న ముక్కలుగా కట్ అవుతాయి, లేదంటే సరిగ్గా కట్ అవ్వవు. ఇంకొకటి చూపిస్తున్నాను చూడండి. ఫస్ట్ ప్యాన్ పెట్టేసుకుని అది కొంచెం హీట్ అయిన తర్వాత ఆయిల్ వేయాలి. ఆయిల్ హీట్ అయిన తర్వాత మనం ఆల్రెడీ కట్ చేసి పెట్టుకున్న ఆనియన్స్, మిర్చి వేసుకోవాలి. ఈలోపు మనం 2 ఎగ్స్ని బాయిల్ చేసేసుకున్నాము. ఎగ్స్లో నేను ఉల్లిపాయ తొక్కలు ఎందుకు వేసానంటే, అలా చేయడం వల్ల ఎగ్స్ అనేవి ఉడికినప్పుడు పగిలిపోకుండా యాజ్ టీస్గా ఉడుకుతాయి అన్నమాట. పగళ్ళు అనేవి రావు అన్నమాట ఎగ్స్ ఉడికించినప్పుడు. మీరు కూడా ఈ టిప్ని ఒకసారి ట్రై చేయండి. ఉల్లిపాయలు అవి వేగిన తర్వాత టమాటోస్ని యాడ్ చేయాలి. యాడ్ చేసి ఉడికిన తర్వాత అల్లం వెల్లుల్లి పేస్ట్ని వేసి మనం కొంచెం తిప్పుకోవాలన్నమాట. ఎందుకంటే అల్లం వెల్లుల్లి పేస్ట్ వేసి అలా వదిలేస్తే పచ్చి వాసన వస్తుంది. సో ఆ పచ్చి వాసన పోవాలి అంటే మనం దాన్ని కొంచెం ఆ వాసన పోయాక ఫ్రై చేసుకోవాలి. కారం, పసుపు, నీళ్ళు యాడ్ చేయాలి. లోపు మనం ఎగ్స్ని ఫ్రై చేసేసుకోవచ్చు. ఆయిల్ వేసి ఆయిల్లో కొంచెం పసుపు వేసి ఎగ్స్ అనేది ఫ్రై చేసుకోవాలి. బాగా అటు ఇటు కూడా బాగా కాలేటట్టు ఫ్రై చేసుకోవాలి. ఇప్పుడు ఈ ఎగ్స్ని కర్రీలో వేసేసుకుంటాము. కూడా వేసేసాను కదా, సో కర్రీ అయిపోయింది.